今年亞洲上強的風颱摩羯掃過中國海南島佮菲律賓，繼續往西哦，影響越南，嘛佇越南造成嚴重的災情。摩羯掃過下龍灣、海防市佮河內市，造成停電、通訊嘛中斷，四界攏淹水，嘛已經造成至少20個人死亡，200外個人著傷。狂風大雨侵襲了後，停佇岸邊的船隻攏做一堆，有的已經是半沉的狀態。船頭家趕來搶救猶會當用的器材，路邊的厝也予風吹甲規个壁倒去，綴著停佇內底機車頂。今年亞洲上強烈的風颱摩羯，佇中國海南島佮菲律賓侵襲了後，往西直接對越南去，受影響的下龍灣災害慘重。 Cảm nhận là một đợt bão to nhất từ trước đến nay khi đến Hạ Long. Nhà hàng thì phải chịu thiệt hại như là rụng hết các biển tên nhà hàng. 摩羯散頓北越地區位下龍灣到海防市河內市，經過15點鐘的狂風大雨，老家省沙壩市發生山崩，土石流帶掉四間厝，造成至少六個人死亡。越南海防大商會表示，當地停電、閣失去通訊，市區真濟所在路樹起倒，抑是連筋攏板起來，有一寡所在積水攏猶欲退。 Khu vực xung quanh này thì em nghĩ là nó tổn thất của người dân quá nặng nề. Bay tất cả mái miếc bay hết, trầm trần sập hết. Mà nếu mà khắc phục được cũng phải tầm 3 4 năm. Bởi vì là nó thiệt hại quá lớn. Anh nhìn lên đường xá trông như ngày tận thế vậy. 摩羯是越南最近30年來所拄著上強風颱，當地死亡人數繼續升懸，猶閣有超過200人受傷。隨著風颱向西徙動，雖然已經減弱做熱帶性低氣壓，毋過當地猶原面臨大水佮水崩線風險。公視新聞地位。